އައްސަލާމު ޢަލައިކުމް. އާދެ، އެޗްޕީއޭ ގައިޑްލައިންގެ މި ހަވަނަ ސެޝަނަށް މަރުޙަބާ. މީގަ އަޅުގަނޑު ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މަހާ އެއްގަމުގެ މަހުގެ ބާވަތްތަކާ ޕޮލިޓްރީ ބިހާ މި ގުޅުންހުރި މި އެއްގަމުގަ މި ބޭނުންކޮށް، މި އުފައްދާ މި ކަހަލަ އެއްޗިއްސާ ގުޅުންހުރި މައުލޫމާތުތަކުގެ މައްޗަށް. އެގޮތުން ބަލާ އެބޭފުޅުން ފާހަގަކޮށްފަ މިއޮތީ މި އާންމުގޮތެއްގަ ޓޫ ސާވިންސްގެ މި ގުރޫޕު ބޭނުންކުރުމަށް، ޓޫ ސާވިންސް ބޭނުންކުރުމަށް. ދެން މީގަ އެބޭފުޅުން ގައިޑްލައިންގަ ފާހަގަކޮށްފަ އެބަވޭ ނޮޓް މޯ ދެން ވަން އެގް ޑެއިލީ. ދެން އަޅުގަނޑު ކަންނޭނގެ އަސްލު މީތީގަ އެބޭފުޅުން އެގޮތަށް ފާހަގަކޮށްފަ އިނީ ކިހިނެއްކަމެއް. އާންމުގޮތެއްގަ އަޅުގަނޑުމެން ކަސްރަތު ކުރައްވާ ބޭފުޅުން އާންމުގޮތެއްގަ ފުދޭވަރަކަށް ޕްރޮޓީން ހަށިގަނޑަށް ބޭނުންވާނެ. އެހެންވީމަ ބިސް ތަންކޮޅެއް ގިނައިން ބޭނުން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް މި އެބޭފުޅުން ގައިޑްލައިންގަ މިއޮތީ އެއް ބިހަށްވުރެ ގިނައިން ބޭނުން ނުކުރުމަށް. ދެން މީގަ އެބޭފުޅުންގެ ފޮޓޯ ވެސް މި ހަމަ އެ ގައިޑްލައިންގެ ފޮޓޯ ނުލާ މި ދެ ބިސް ކޮންމެ ދުވަހެއްގަ ބޭނުން ކުރުމަށް. ދެން އެއާއެކީގަ މި އާންމުގޮތެއްގަ މި ޕްރޮޓީނަކީ އަޅުގަނޑުމެންގެ މި ފުޑް ޗެއިންގެ ތެރޭ މި ހިމެނޭ ފުޑް މި ކޮމްޕޮނެންޓްސްތަކުގެ ތެރޭ މި ނިއުޓްރިއެންޓްސްގެ ތެރޭ އެންމެ މުހިއްމު އެއް އެކަތި ކަމަށް ފާހަގަކުރެވޭ. އެގޮތުން މިއަކީ އަސްލު މީހާގެ ގްރޯތް، ދެން ސެލްތައް ރިޕެއާ ކުރުމަށްޓަކާ މަހާ މި ސްކިން ހަމުގެ މި ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ބޭނުންތެރި އެއްޗެއް ކަމަށް ފާހަގަކޮށްފަ އެބަވޭ. ދެން އެއާއެކީގަ އަޅުގަނޑުމެން ހަށިގަނޑަށް މި ހިމެނޭ އެންޒައިމްސް، ހޯމޯންސްތަކާ އެއްޗެހި އަޅުގަނޑުމެން މިސާލަކަށް ދިފާއީ ނިޒާމުގަ މި ބޭނުންވާ ކަންތައްތަކާ އޭގެ އިތުރުން މި ހަށިގަނޑުގެ ބަނޑުގެ މި ހަޖަމު ކުރުމުގެ ނިޒާމާ މި ކަންކަމުގަ މި ހިމެނޭ ހޯމޯންސްތަކާ އެންޒައިމްސްތަކަށް ވަރަށް މުހިއްމު އެއްޗެއް ކަމަށް މީގަ ފާހަގަކޮށްފަ އެބަވޭ. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކޮށްފަ އެކި ވައްތަރު ކުޅެދެން އެކި ވައްތަރު ވައްތަރުގެ މި ޕްރޮޓީން މި ބޭނުން ކުރުމަށް، ދެން އަޔަން ދަގަނޑުގެ ބާވަތްތަކާ މި އެއްޗިހި، މިނަރަލްސް، ވިޓަމިންސް، ވިޓަމިން ބީ ކަހަލަ އެއްޗިހި މީގެ ތެރެއިން ލިބިގެން ދާ ކަމަށް މި ދެންނެވި މި ބާވަތްތައް ބޭނުން ކުރުމުން. ދެން އެނިމަލް ބޭސްޑް ފުޑް އަސްލު މެއިން ސޯސް ވިޓަމިން ބީ12 އާންމުގޮތެއްގަ ލިބޭ އެންމެ މުހިއްމު އެއް ސޯސްއަކީ މި ބާވަތްތައް އެއްޗިހި ބޭނުން ކުރުން ކަމަށް އެބޭފުޅުން ފާހަގަކުރެއްވޭ. އެއާއެކީ ފާހަގަކުރެއްވޭ އާންމު ރާއްޖޭގެ ދިވެހިންގެ ތެރޭ އެންމެ ބޮޑު، ދިވެހިންނަކީ މަހަށް ހާއްސަ ގޮތެއް ވަރަށް ބޮޑަށް ޑިޕެންޑްވާ ބައެއް. ކޮންމެ ވައްތަރެއް ކާއެއްޗެއް ތައްޔާރު ކުރުވެސް މަހުގެ ބާވަތްތައް ބޭނުން ކުރައްވާ. ދެން އާންމު ލޯކަލީ މި ލިބެން ހުންނަ މި މަހުގެ ބާވަތްތަކަކީ ޕްރޮޓީންގެ އެންމެ މުހިއްމު ސޯސް ކަމަށް އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ. އެގޮތުން ބަލާއިރުގަ ޓޫނާ ކަހަލަ އެއްޗަކީ ވަރަށް ބޮޑަށް އޮމެގާ 3 ހަށިގަނޑަށް ލިބިގެންދާ އެއްޗެއް ކަމަށް މީ އަސްލު ހިތުގެ މި ދުޅަހެޔޮކަމަށް ވަރަށް މުހިއްމު ކަމެއް ކަމަށް. ދެން މި އާންމުގޮތެއްގަ ރެގިއުލާކޮށް މި ބޭނުން ކުރައްވުމުން، މަސް ބޭނުން ކުރުމުން މި ދެންނެވި ގޮތަށް ޑިމެންޝިއާ މި ހަނދާން ނެތުމާ މިކަހަލަ މި ސިކުނޑީގެ މި ދުޅަހެޔޮކަމާ ގުޅުން ހުރި މައްސަލަތަކަށް ވަރަށް ބޮޑަށް މި ފަރުވާ ލިބިގެންދާ ކަމަށް. އަދި އެއާއެކީ އުމުރުން ދުވަސްވީމަ މި ދިމާވާ މައްސަލައެއް ކަމަށް މި ބޮޑަށް ފާހަގަކުރަމުން ޑިމެންޝިއާއަކީ. ދެން އެއާއެކީގަ މި ހިތުގެ ބަލިތައް، ދެން ސްޓްރޯކް ކަހަލަ ބަލިތަކަށް ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ކަމަށް މި ހާއްސަކޮށް އޮމެގާ 3 ހިމެނޭ މި ބާވަތްތައް، މި މަހުގެ ބާވަތްތައް ބޭނުން ކުރުމުން. ދެން އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ މި މަހުގެ މި ފިޝް ލިވަ ގުޑް ވާހި ވަރަށް ރަނގަޅު ކަމަށް މި ވިޓަމިން އޭ ސޯސެއް ކަމަށް މީގަ ފާހަގަކޮށްފަ އެބަވޭ މަހުގެ މި މައިގަނޑު ލިވަ. ދެން މާބަނޑު ދުވަސްވަރު ހާއްސަ ގޮތެއްގަ މި ބާވަތްތައް އެހާ ގިނައިން ބޭނުން ނުކުރުމަށް އެބޭފުޅުން އިރުޝާދު ދެއްވާފަ އެބަވޭ. ހާއްސަކޮށް މި ފުރަތަމަ ޓްރައިމެސްޓާގެ ތެރޭގަ. ދެން އަސްލު ތިބޭފުޅުން ހަމަ ރަނގަޅު މިކަމާ ގުޅުން ހުރި ޑޮކްޓަރެއްގެ ލަފާ ހަމަ މިކަމާ ގުޅިގެން ހޯދާލުން. އަޅުގަނޑު މި ދެންނެވީ ހަމަ މީގަ ގައިޑްލައިންގަ ބުނެފަ އިން ގޮތަށް އަޅުގަނޑު ވެސް އިތުރު ކުރުމެއް ނުގެނެސް. ދެން މި މަހުގެ މި ލިވާއަކީ އާންމުގޮތެއްގަ މި ވިޓަމިން ޑީ ވެސް ވަރަށް ބޮޑަށް މި ލިބިގެންދާ އެއްޗެއް ކަމަށް. ވިޓަމިން ޑީ އަކީ އާންމުގޮތެއްގަ އަޅުގަނޑުމެން މި ކަށީގެ މި ކަންތައްތަކަށް ހާއްސަ ގޮތެއްގަ މި ވަރަށް ބޮޑަށް އެހީތެރިވެދޭ އެއްޗެއް. އުމުރުން ދުވަސްވާ ބޭފުޅުން ވަރަށް މުހިއްމު ކަމެއް އެ ވިޓަމިން ޑީ ހަށިގަނޑަށް ގިނައިން ނެންގެވުން. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ މި ރެޑް މީޓް، މަޓަން، ބީފް ކަހަލަ އެއްޗިހި އޭގަ ވަރަށް ބޮޑަށް އަޔަންގެ ބާވަތްތައް ވަރަށް ބޮޑަށް އިތުރުވެގެން ދާ ކަމަށް. ދެން އެހާ ގިނައިން މި ރެޑް މީޓުގެ ބާވަތްތައް ބޭނުން ނުކުރުމަށް ވެސް އެބޭފުޅުން އިރުޝާދު ދެއްވާފަ އެބަވޭ. އޭގެ ސަބަބުން އަސްލު އެކި ކަހަލަ ކެންސަރތަކަށް މަގުފަހިވާ ކަމަށް. އެ މިނިމަމް އެމައުންޓެއް އެބޭފުޅުން މި ރިކޮމެންޑް ކޮށްފަ މިއޮތީ މި ގައިޑްލައިންގަ. ދެން އެބޭފުޅުން ފާހަގަކޮށްފަ މިއޮތީ މި ކުކުޅުގެ ބިސް، ކުކުޅުގެ ބިސް ޕްރޮޓީން ވަރަށް ބޮޑަށް ލިބިގެން ދާ ކަމަށް. ދެން ބައެއް ބޭފުޅުން މި ބިސް ބޭނުން ކުރައްވާއިރުގަ ބިހުގަ މި ހިމެނޭ މި ޔެލޯ ކުލައިގަ މި އިންނަ ބައި ވަރަށް އެއްގޮތަސް ބޭނުން ނުކުރައްވާ ކަމަށް ފާހަގަ. އެހެންނަމަވެސް މި ބިހުގަ ހިމެނޭ ވަރަށް މުހިއްމު ވަރަށް ގިނަ ބާވަތްތައް ނިއުޓްރިއެންޓްސް މި ހިމެނޭ ބައެއް މި ބަޔަކީ. އެހެންމަ ބިސް ބޭނުން ކުރައްވާއިރުގަ ހުރިހާ ބިހެއްގެ ގޮބޮޅި ބޭނުން ނުކުރެއްވިޔަސް ކޮންމެސް ވަރަކަށް ބޭނުން ކުރުމަށް އެބޭފުޅުން އިރުޝާދު ދެއްވާފަ އެބަވޭ. ދެން މި ހަމަ ސިއްހަތު ސަލާމަތުން ހުރުމަށްޓަކާ ހަމަ ބޭނުންވާ ވަރަށް މުހިއްމު ބާނދަތައް މީގަ ހިމެނޭ ކަމަށް ފާހަގަކޮށްފަ އެބަވޭ. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ މި އަޅުގަނޑުމެން މި ބޭނުންކުރާ ބަދަނުގެ ބާވަތްތައް، ސީޑްސް ކަހަލަ އެއްޗެހި، ޕްރޮޓީން ވަރަށް ބޮޑަށް ހައިވެގެން އެބަދޭ. އެއާއެކީގަ އަޔަން، ޒިންކް، ފައިބަ ކަހަލަ އެއްޗެހި ހަމަ ހަށިގަނޑަށް އެންމެ ބޭނުންތެރި އެއްޗެހި. މި އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ މި މެކްރޯނިއުޓްރިއެންޓްސްގެ ތެރެއިން މި ހިމެނޭ ބާވަތްތައް، މި ބާވަތްތަކަކީ މި އެއްޗެހި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިގްނޯ ކޮށްލެވޭ ބާވަތްތަކެއް މި ހަމަ މި ބޭނުން ކުރުމަށް. ދެން މި ފައިބައަކީ މި ބްލަޑް ޝުގަރ ލެވެލް މި އެއްވަރެއްގަ ހިފެހެއްޓުމަށްޓަކާ ވަރަށް ބޮޑަށް އެހީތެރިވެދޭ އެއްޗެއް ކަމަށް. އެއާއެކީގަ ބްލަޑް ކޮލެސްޓްރޯލް ވަރަށް ބޮޑަށް ދަށްކޮށްދީ، އެއާއެކީ ހިތުގެ ބަލިތަކަށް މި ކޮލެސްޓްރޯލާ މި ކަންކަން ދަށްވި ވަރަކަށް ހިތުގެ މި ދުޅަހެޔޮކަން ރަނގަޅުވެގެން ދާނެ ކަމަށް ފާހަގަކޮށްފަ އެބަވޭ. އެހެންވީމަ މި ބަދަނުގެ ބާވަތްތައް ދެން އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑު ޕާސަނަލީ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ބަދަނުގެ ބާވަތްތަކީ ފުދޭވަރަކަށް ކެލަރީސް ހައި އެއްޗެއް. ހަމަ އެހާ ގިނަ އަދަދަކަށް ބޭނުން ކުރުމަކީ މީހާގެ ބަރުދަން އިތުރުވުމަށްޓަކާ. ދެން މިސާލަކަށް އަޅުގަނޑުމެން ޑެއިލީ މިހާ ސްނެކެއް ގޮތަށް ބޭނުން ކުރެއްވިޔަސް އަޅުގަނޑުމެން ބައެއް ބޭފުޅުން ހަމަ އެއްކަ މި ވަރަށް ގިނައިން ވެސް އެބަ ބޭނުން ކުރައްވާ. އެހެންވީމަ އެއްވެސް އެއްޗެއް ގިނައިން ބޭނުން، ފެން ވެސް ގިނައިން ބޭނުން ކޮށްފި ކަމަށް ވާނަމަ އޭގެ މައްސަލަތަކެއް އެބަ ދިމާވޭ. އެހެންވީމަ މީގަ ވެސް އެބޭފުޅުން ރިކޮމެންޑް ކޮށްފަ ހުރި މިންވަރަށް ބޭނުން ކުރުމަކީ ހަމަ އެދެވިގެންވާ ކަމެއް. ދެން އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަ މި ޕްރޮސެސް ފުޑްގެ ތެރެއިން މި ހިމެނޭ ސޮސެޖު ކަހަލަ އެއްޗެހި، މި އެއްޗިއްސަކީ ވަރަށް ބޮޑަށް މި ސެޗުރޭޓެޑް ފެޓް، ހަށިގަނޑަށް މި ނުރައްކާތެރި މި ފެޓުގެ ބާވަތްތައް ހިމެނޭ އެއްޗެއް ކަމަށް ވޭތީ އެހާ ބޮޑަށް ބޭނުން ނުކުރުމަށް އިރުޝާދު ދެއްވާފަ އެބަވޭ. ދެން ބޭނުން މީހާ ބޮޑަކަށް މަދު ކުރެވުން، އެންމެ ބޮޑަކަށް މަދު ކުރުމަށް އެބޭފުޅުން މީގެ އިރުޝާދު ދެއްވާފަ އެބަވޭ. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ މި ކުކުޅު އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ ފްރައިޑޭއަކީ ކުކުޅަށް ހާއްސަ ދުވަހަކަށް ވާތީ ފްރައިޑޭ ކުކުޅު ބޭނުން ކުރައްވާ. ކުކުޅުގެ މި ބޭރުގަ މި އިންނަ ހަންގަނޑު ރިމޫވް ކޮށްގެން ބޭނުން ކުރުމަށް އެއީ އަސްލު ވަރަށް ބޮޑަށް ފެޓުގެ ޕަސެންޓޭޖް ވަރަށް ބޮޑަށް އިތުރުވާ ބައެއްކަމަށް ފާހަގަކޮށްފަ އެބަވޭ. ދެން އެއާއެކީގަ އެބޭފުޅުން ފާހަގަކޮށްފަ މި ޗިކަން ބްރެސްޓް، ޗިކަން ބްރެސްޓް މި އާންމު ގޮތެއްގަ އޭގެ ފަޔަށްވުރެ ބޮޑަށް މި ފެޓުގެ ޕަސެންޓޭޖް ދަށްކަމަށް. އެހެންވީމަ މި އަޅުގަނޑަށް މި ބޮޑަށް ފާހަގަވެގެން ދިޔަ އެބޭފުޅުން މި ފާހަގަކޮށްފައި ކަންތަކުގެ ތެރޭގަ މި ޗިކަންގެ މި ބްރެސްޓް މާ ރަނގަޅުކަމަށް އޭގެ ދެން ހުރި ބައިތަކަށްވުރެ. އެހެންވީމަ އެގޮތަށް އޭތި މި ބޭނުން ކުރުމަކީ ހަމަ މުހިއްމު ކަމެއް ކަމަށް ފާހަގަވެގެން ދޭ މީގެ. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ if you are eating red meat، މި އޭގެ މި ރަތް ކުލައިގަ މި ހުންނަ މި މަސް މަހުގެ ބާވަތްތައް، ރެޑް މީޓް ބޭނުން ކުރައްވާއިރު އޭގެ މި ހުންނަ ވައިޓް ކުލައިގަ މި ފެންނަ ހުންނަ ބައިތައް ހަމަ ރިމޫވް ކޮށްލުމުން އެބޭފުޅުން އިރުޝާދު ދެއްވާފަ އެބަވޭ އެ ފެޓުގެ ބާވަތްތައް ކަމަށް އޭތި. ދެން އެއާއެކީ އަޅުގަނޑުމެން މި ދަޅުގަ ބަންދުކޮށްފަ މި ހުންނަ މި ބާވަތްތައް، މި ބީންސް ކަހަލަ އެއްޗިހި އޭގަ ބޭނުން ކުރައްވާއިރުގަ އޭތި މި ސާފުކޮށްގެން ބޭނުން ކުރުން. އޭގަ ހުންނަ އެއްކަ އާންމު ގޮތެއްގަ ގިނަ ދުވަހަށް މި އެއްޗިހި ބެހެއްޓުމަށްޓަކައި އެބަހުރޭ ލޮނާ މިކަހަލަ ފާޑު ފާޑުގެ އެއްޗިހި އަޅާފަ. އޭތި ރިމޫވް ކޮށްފަ ސާފުކޮށްގެން ބޭނުން ކުރުމަށް މީގެ އިރުޝާދު ދެއްވާފަ. ދެން ދިވެހިންގެ ތެރޭ އާންމު ގޮތެއްގަ މި ބޭނުން ކުރާ މުގުރިހަ މި ބޭނުން ކުރައްވާއިރުގަ މި ކޮކޮނަޓް ކާށި ކިރު ވިޔަސް ބޮޑަކަށް މަދުން ބޭނުން ކުރުމަށް އެބޭފުޅުން އެބަ އިރުޝާދު ދެއްވާ. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ މީގަ މި ދިވެހިރާއްޖޭގަ އާންމު ގޮތެއްގަ މި ބޭނުން ކުރާ އެއްޗީގެ ތެރެއިން މި އެއްޗިހި ބޭނުން ކުރަން ލެގިއުމްސް މި ވަރަށް ބޮޑަށް އެއްކަ ވިޓަމިން ސީ ލިބިގެންދާ އެއްޗެއް ކަމަށް ފާހަގަކޮށްފަ. މި އަޅުގަނޑުމެން މި ބޭނުން ކުރާ ފެހިކަން ގަދަ ފަތުގެ ބާވަތްތައް، އަޔަން އެބްޒޯޝަން ވަރަށް ބޮޑަށް މި އިތުރުވެގެން ދޭ. މި އެއްޗިހި ބޭނުން ކުރައްވާއިރުގަ މި ލުނބޯ ކަހަލަ އެއްޗެއް މީގެ ތެރެއަށް މި ފިއްތަވާލެއްވުން އަސްލު މީގެ އަޔަން އެބްޒޯބް ކުރުމަށް ވަރަށް ބޮޑަށް އަނެކެތި އެހީތެރިވެދޭ ކަމަށް ދެން އޮތީ. ދެން މި އެބޭފުޅުން ފާހަގަކޮށްފަ އެބައޮވޭ މި އަޅުގަނޑުމެން ކެއުމުގެ ބާވަތްތައް މި ފަރިއްކުޅުއްވާއިރުގަ އެއާއެކީގަ ކަޅު ސައި ބޭނުން ނުކުރުން، ސައި ބޭނުން ނުކުރުމަށް އޭގެ އަސްލު އެ ހުންނަ މި ދަގަނޑުގެ ބާވަތްތައް ވަރަށް ބޮޑަށް މި އެބްޒޯބް ވެގެން ދާ ކަމަށް އެބޭފުޅުން ފާހަގަކޮށްފަ އެބައޮވޭ. އެހެންވީމަ މި ދަށްވެގެން ދާ ކަމަށް އެބޭފުޅުން ފާހަގަކޮށްފަ. ދެން އެއާއެކީގަ މިދެންނެވި ގޮތަށް ކެއުމުގެ ކުޑަ ގާތްގަނޑަކަށް 30 ވަރަކަށް މިނެޓް ފަހުން މި ސައި ބައްލަވާ ބޭފުޅެއް ކަމަށް ވާނަމަ އެގޮތަށް ބޭނުން ކުރުމަށް އިރުޝާދު ދެއްވާ ހުއްޓި އެ ވަގުތު ބޭނުން ނުކުރުމަށް. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކޮށްފަ އެބައޮވޭ ޑީޕް ފްރައިން ފިޝް މީޓް ކަހަލަ ޗިކަން ކަހަލަ އެއްޗިހި މަދު ކުރުމަށް. ދެން އެއާއެކީގަ އޭގެ ބަދަލުގަ ގްރިލް ކޮށްގެން ނޫނިއްޔާ މިސާލަކަށް ރޯސްޓް ކޮށްގެން މިގޮތަށް ބޭނުން ކުރުމަށް. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކޮށް އެބައޮވޭ މި އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ މި ބޭނުން ކުރާ މި ސްނެކުގެ ތެރޭ ހިމެނޭ ބައެއް އެއްޗީގަ އޮށް އެއްލާ ނުލުމަށް، ހާއްސަ ގޮތެއްގަ މި ކަރާ އޮށް އަޅުގަނޑުމެން ފެނޭ ބައެއް މީހުން ހަމަ އެ ބޭނުން ކުރައްވާއިރު ކަރާ އޮށްތައް އެއްފަރާތަކަށް ލާފަ ކަރާ ބޭނުން ކުރަން. އޮށާ އެކީގަ މި ބޭނުން ކުރުމަށް. މި ވަރަށް މުހިއްމު ކަމެއްކަމަށް އެބޭފުޅުން ފާހަގަވޭ. މި ބްލަޑް ކޮލެސްޓްރޯލް ދަށްކުރުމަށްޓަކައި ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ، ވަރަށް މުހިއްމު އެއްޗެއް އަޅުގަނޑު މި ކެއުމުގެ ތެރެއިން މި ރިމޫވް ކޮށްލަނީ. އެންމެ ފަހު ބައެއް ގޮތަށް ފާހަގަކޮށްލަން އޮތީ މި ލޮނު މި ހުންނަ ބަދަނުގެ ބާވަތްތައް ބޭނުންކުރާ އަޅުގަނޑުމެންގެ ތެރޭ ހަމަ ގެނެސް މި ހުންނަ އިމްޕޯޓް ކޮށްފަ ހުންނަ ގިނަ އެއްޗެއް ހަމަ ލޮނު ވަރަށް ގިނަ އަދަދަކަށް ބޭނުންކޮށްފަ އެބަހުރޭ. ހަމަ މި ލޮނު މަދުކޮށް ބޭނުން ކުރުމަށް އެބޭފުޅުން އިރުޝާދު ދެއްވާފަ އޮތީ. އުއްމީދަކީ އެހެން ސެޝަނަކުން ބައްދަލުކުރުމަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.